안녕하세요. 대수고리 아재입니다. 반갑습니다. 음, 오늘은 옆구리 터진 만두, 삼겹살, 어제 먹다 남은 치킨입니다. 김치 씻은 거랑 무김치, 그리고 땅콩. 뭐 안주가 매일 그건 것 같지만 그래도 저에게는 이게 만찬입니다. 회오리 중입니다. 한잔 하겠습니다. 일을 마치고 오면 이 시간인데 내가 상당히 고픈 상태에서 먹으니까 진짜로 맛있어요.
한잔하겠습니다. 뭐야. 옆구리 터진 만두 먹어보겠습니다. 풀무원에서 나온 얇은 피 김치 만두라는 건데, 만두피가 얇은 게 진짜 맛있네요.
요즘 날씨가 많이 선선해졌죠. 이제 가을인가 봐요. 추석도 얼마 안 남았고. 이번엔 안주를 싸갖고 자, 안주 하나씩 싸세요. 준비하세요. 제가 조금 기다려 드릴게요. 웬 털음이 나와? 자, 건배 한잔 하겠습니다. 오늘도 수고하신 여러분, 피로 회복제 먹겠습니다. 음. 여러분들은 땅콩을 깔 때 이렇게 누르세요? 이렇게 보이나요, 이게? 이렇게 누르시는지 이렇게 누르시는지. 예전에는 내가 항상 이렇게 눌렀는데 반대로 누르니까 더 잘 까지는 것 같더라고요. 별거 아닌 것 같은데 근데 안 까지네. 까보면은 그래요. 음? 한 잔 받으세요.
충전하겠습니다. 여러분들도 땅콩이 제철, 지금 제철이니까 땅콩 이거 사서 한번 삶아 드셔보세요. 죽입니다. 음, 고추가 좀 맵나 봐요. 청양고추. 한 잔 받으세요. 바다로 해놔놓고 내가 먹을 거면. 아, 맛있다. 음, 오늘은 여기까지 하고요. 다음 시간에 또 뵙도록 하겠습니다. 감사합니다. 오늘 술 맛이 취했다. 음.